ހިތުގެ ޤަރާރޭ މީ ޚިދުމަތުގަ ވާނަން އަޖަލު ޖެހެންދެން ވެސް އޯ މަންމާ. އައްސަލާމު ޢަލައިކުމް. މައިބޭ ރިވިއުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އަނެއްކާވެސް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ފޫހިކަމެއްނެތި މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ކަމަށްޓަކާ މައިބޭ ޓީމްގެ ފަރާތުން ބެލުންތެރިންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް މި ފުރުޞަތުގަ އަރިސްކޮށްލަން. މިއަދު ރިވިއު ކޮށްލަން މިއުޅެނީވެސް ވަރަށް ތަފާތު، ވަރަށް އެންޓަޓެއިނިން އެއްޗެއް. މިއަދުގެ ރިވިއު ޚާއްޞަކޮށްލާނީ ކަރޯކޭ މައިކަކަށް. މީ ސޮނިލެކްސް ކަރޯކޭ މައިކެއް. މީގެ ކުލަތަކުގެ ތެރޭގަ ރޯސް ގޯލްޑް، ގޯލްޑް އަދި ބްލެކް ވެސް ހިމެނޭ. މީ 1200 mAhގެ ބެޓްރީއެއް އިންނަ USB ރީޗާޖަބަލް މައިކެއް. މީގެ ޚާއްޞަ ފީޗާއަކަށް ބަލާލާއިރު، ސައުންޑް އެޑްޖަސްޓްމަންޓް ހަދާލެވުން. އެކޯ، ބޭސް އަދި EQ ކަހަލަ އަޑު ރީތިކޮށްލަދޭ އެފެކްޓްތައް މީގަ ހިމެނިފައިވޭ. 4.0 ބްލޫޓޫތާއެކު މި މައިކް އެންޑްރޮއިޑް އަދި iOS އަށް ވެސް ވޯކް ކުރާނެ. 255 ގްރާމްގެ މި މައިކަކީ އަތަށް ލުއި ބޭނުންކޮށްލަން ފަސޭހަ އެއްޗެއް. އެކި އެކި ވޯކަލްތައް ގޭގަ ހުރެގެން ޕްރެކްޓިސް އޯ ރިހާސަލް ކޮށްލުމަށް މީ ވަރަށް ބޭނުންތެރި އެއްޗެއް. ނުވަތަ ފެމިލީ ގެދަރިންނަކަށްވެސް ވަރަށް އެންޓަޓެއިނިން އެއްޗެއް. ދުރުގަ ހުރި ކަމުގަ ވިޔަސް ހާސް ނުވެ، މައިބޭ ވެބްސައިޓް ތްރޫކޮށް ނުވަތަ ކޯލްއަކުން އޯޑާ ޖަހާލަންވީ. ވަގުތުން ޑެލިވަރީ ވެސް ކޮށްދޭނެ. ކޮބާ، މި ފެނިގެން ދިޔައީ ވެސް ވަރަށް ގަޔާވާ ކަހަލަ އެއްޗެއް ދޯ؟ ބޭނުން ވެއްޖެނަމަ މަޑު ނުކުރައްވަވާ، ވީހާވެސް އަވަހަކަށް ބައްލަވައިގަތުމަށް މައިބޭއަށް ވަޑައިގަންނަވާ.